브라우니! 브라우니 엄마 아빠! 브라우니야! 발바닥! 자태 바람이 형 같아. 예쁘다. 안녕! 고양이! 불쌍하잖아. 다 잔인 애들. 더워서. 진짜 발바닥 봐라. 귀여워. 진짜 고양이 같다. 뭐 이런 거 봐라. 아 귀여워. 아 근데 이게 브라우니같이. 야 털이 완전 고급지다. 응. 근데 얘는 아주 큰 거고. 아우 예뻐. 애기인가 보다. 아우 예뻐라. 하색깔 엄청 예뻐. 그러네.